హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మాధవీస్ కిచెన్ టిప్స్ అండ్ ఫుడ్స్. ఫ్రెండ్స్, ఈ దగ్గు జలుబు అనేది పిల్లలకు మరియు పెద్దలకు వేసవికాలం, వర్షాకాలం, శీతాకాలం అనే తారతమ్యం లేకుండా సంవత్సరం పొడవునా కనిపించే వ్యాధి. నేను ఈ వీడియోలో చూపించే హోమ్ రెమెడీతో ఈ దగ్గు జలుబు గొంతు నొప్పిని దూరం చేసే ఈ కాఫ్ అండ్ కోల్డ్ సిరప్ని ఈ వీడియోలో చేసి చూపిస్తున్నాను. ఫ్రెండ్స్, ఈ వీడియో ఎక్కడ కూడా స్కిప్ చేయకుండా ఫుల్గా వాచ్ చేయండి. మరి అయితే ఈ వీడియోలోకి వెళ్ళే ముందు ఈ వీడియోని లైక్ చేయండి. అలాగే నేను తరువాత పెట్టే వీడియోలను మీరు మిస్ అవ్వకుండా చూడాలనుకుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకుని ప్రక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. ఫ్రెండ్స్, ఇంకా వీడియో స్టార్ట్ చేసేద్దాం. మనకు ప్రకృతి ప్రసాదించిన ఆకులలో ఈ వామాకు ఒకటి. ఈ ఆకు చూడటానికి దళసరిగా కొంచెం మందంగా ఉండి మంచి సువాసన వస్తుంది. ఫ్రెండ్స్, ఒక్కొక్క ప్రాంతాన్ని బట్టి ఈ ఆకును ఓమాకు లేదా కర్పూరవల్లి లేదా కపిరెల్లా ఆకు అని పిలుస్తారు. ఈ ఆకులను శుభ్రంగా వాష్ చేసుకుని అలాగే డైరెక్ట్గా కూడా తినవచ్చు. ఇలా తినటం వలన తొందరగా జలుబు నుండి బయటపడటానికి సహాయపడుతుంది. మరియు ఆకులలో ఉండే రసం మన ఛాతీలోని కఫం లేదా ఫ్లమ్ను తొలగిస్తుంది. ఫ్రెండ్స్, ఈ తులసి ఆకులతో మనకు ఎన్నో ప్రయోజనాలు ఉన్నాయి. మరి వాటిలో కొన్నిటిని మనం ఇప్పుడు తెలుసుకుందాం. ఈ తులసి ఆకులు మనలో రోగనిరోధక శక్తిని పెంచి ఒత్తిడిని తగ్గిస్తుంది. అలాగే మనకు కామన్గా వచ్చే కోల్డ్ని తగ్గించి దగ్గుకు ఉపశమనం కలిగిస్తుంది. మరియు పొట్ట సమస్యలు, తలనొప్పి కూడా తగ్గుతాయి. ముందుగా సాల్ట్ వాటర్లో వీడియోలో చూపించిన విధంగా వేళ్లతో రుద్దుతూ శుభ్రంగా వాష్ చేసుకోవాలి. అప్పుడే వీటిపై ఉన్న దుమ్ము, ధూళి మొత్తం అన్నీ పోతాయి. తరువాత 1 టీ స్పూన్ మిరియాలను పౌడర్ చేసుకోవాలి. ఈ విధంగా పౌడర్ చేసుకున్న తరువాత స్టవ్ ఆన్ చేసుకుని ఒక గిన్నెను పెట్టుకోవాలి. ఇప్పుడు ఈ గిన్నెలో 2.5 కప్పుల వాటర్ వేసుకోవాలి. ఇప్పుడు ఈ వాటర్లో వామాకులు పెద్దవి అయితే 6 నుంచి 8 వరకు వామాకులు వేసుకోవాలి. లేదా చిన్నవి అయితే 10 నుండి 12 ఆకులను తుంచుకొని వేసుకోవాలి. ఇక్కడ నేను చిన్నవిగా ఉన్నాయి కాబట్టి 12 వరకు వామాకులను తుంచుకొని వేసుకున్నాను. అలాగే 10 లేదా 12 తులసాకులను వేసుకోవాలి. ఒక చిన్న టీ స్పూన్తో టీ స్పూన్ పసుపు, చితక్కొట్టిన అల్లం కొద్దిగా, 1 టీ స్పూన్ జీలకర్ర, అర టీ స్పూన్ మిరియాల పొడిని వేసుకోవాలి. ఇవన్నీ వేసుకున్న తరువాత ఒకసారి బాగా కలుపుకోవాలి. ఈ కషాయంలో అల్లం వేసుకోవటం వలన ఈ అల్లం ఫ్లమ్ని తగ్గించడానికి సహాయపడుతుంది మరియు బ్యాక్టీరియాని చంపుతుంది. ముందుగా మంటను హై ఫ్లేమ్లో పెట్టుకుని మరిగించుకోవాలి. ఒక పొంగు వచ్చిన తరువాత మంటను సిమ్లో పెట్టుకుని 5 నుంచి 6 నిమిషాల పాటు మరిగించుకోవాలి. ఈ వామాకు వలన ఏ సీజన్లో అయినా సరే వచ్చే దగ్గు, జలుబు బారిన పడకుండా చేస్తుంది. అలాగే బ్యాక్టీరియా, ఫంగస్ మన శరీరంలో ప్రవేశించకుండా కూడా చేస్తుంది. మరియు ఈ వామాకును ఏదో ఒక రూపంలో తినటం వలన జీర్ణ సంబంధమైన వ్యాధులు రావు. ఫ్రెండ్స్, మనలో రోగ నిరోధక శక్తిని పెంచి మంచి ఇమ్యూనిటీ బూస్టర్ లాగా పనిచేసి శ్వాసకోశ వ్యాధులకు కూడా ఈ వామాకు ఒక మంచి దివ్య ఔషధంగా పనిచేస్తుంది. ఈ విధంగా 10 నిమిషాలు మరిగిన తరువాత స్టవ్ ఆఫ్ చేసుకుని మూత పెట్టుకుని 10 నిమిషాలు ఉంచుకోవాలి. 10 నిమిషాలు తరువాత ఒక స్ట్రైనర్ సహాయంతో వడకట్టుకోవాలి. ఈ కషాయంలో పసుపు వేసుకున్నాం కదా, ఈ పసుపు వలన శ్వాసకోశంలో ఉండే కఫంను తొలగిస్తుంది. ఇది యాంటీ బ్యాక్టీరియల్ మరియు యాంటీ ఇన్ఫ్లమేటరీగా పనిచేస్తుంది. ఇది జలుబు మరియు దగ్గు నుండి ఉపశమనం కలిగిస్తుంది. తరువాత ఒక గ్లాసులో 3 టేబుల్ స్పూన్స్ తేనెను వేసుకోవాలి. ఈ తేనె వచ్చేసి స్వచ్ఛమైన అడవి తేనె. మరి మీకు కూడా కావాలంటే డిస్క్రిప్షన్లో ఫోన్ నెంబర్ పెడతాను, కాంటాక్ట్ చేయండి. తేనెను వేయటం వలన న్యాచురల్ కాఫ్ సిరప్గా పనిచేస్తుంది. చెక్క నిమ్మరసం వేసుకోవాలి. ఈ నిమ్మరసం వలన
మనలో రోగనిరోధక శక్తి పెరుగుతుంది. తేనె నిమ్మరసం వేసుకున్న తర్వాత ఈ కషాయంలో బాగా కలుపుకోవాలి. ఇంకా ఈ కషాయంలో వేసిన జీలకర్ర యాంటీ ఆక్సిడెంట్లను కలిగి ఉండి అరుగుదలకు సహాయపడుతుంది. అలాగే మిరియాలు జలుబు, సైనస్, ఆస్తమాను కూడా తగ్గించడానికి సహాయపడుతుంది. ఫ్రెండ్స్, దగ్గు, జలుబు, గొంతు నొప్పిని దూరం చేసే ఎన్నో ఔషధ గుణాలు ఉన్న ఈ హోమ్మేడ్ కాఫ్ అండ్ కోల్డ్ సిరప్ రెడీ. ఈ సిరప్ని ఎలా వాడాలి అంటే పిల్లలకు 10 నుంచి 15 ml వరకు ఇవ్వవచ్చు. అదే పెద్దవాళ్ళు అయితే 1/2 కప్ లేదా అంతకన్నా తక్కువ తీసుకోవచ్చు. ఈ వీడియోను చూస్తున్న వాళ్ళు వీడియోని లైక్ చేయండి, షేర్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకుని ప్రక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. మరైతే ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే మీ ఫ్రెండ్స్కి, మీ రిలేటివ్స్కి షేర్ చేయండి. మరి నా నెక్స్ట్ వీడియోలో కలుద్దాం. ఓకే, బాయ్ బాయ్ ఫ్రెండ్స్.